어떻게 사생아 고아이자 장녀인 엄마와 스컷 랜딩 아버지 사이에서 태어나 카리브에 잊혀진 곳에 어려서 버려졌던 한 남자 되었을까 영웅이자 학자 10달러 지폐 안에 건국에 위인 그의 아버지는 그를 버리고 떠났지 그는 똑똑한 머리를 굴려 생존했지 14살엔 무역계약 책임자가 되었지 매일같이 흑인 노예들이 납치돼 거래될 때 투쟁했네 준비하며 또 버텼지 사실 그는 무언가 일부가 되기 원했어 각오했지 훔치고 구걸과 빌리기까지 그때 허리케인이 왔고 비참함을 맛봐 그의 앞길은 또 더 깜깜해져만 가 손을 잡은 연필 안에 온 정신을 다 쏟아 적어 내려갔네 다 그 고통의 첫 문장 사람들 놀랐지 천재라며 축혀 세웠어 모금까지 열었네 글을 본토로 보내려 교육을 바꿔라 네 출신질 잊지마 저세계가 놀랄 네 이름 네 이름이 뭐야 알렉산더 해밀턴 내 이름은 알렉산더 해밀턴 날아올라가길 아주 멀어 조금만 기다려봐 열 살 때엔 그 아버지 떠났지 빗더미 남기고 살아난 후 알렉스와 어머니 죽어가 돌봐주는 이 하나 없이 곧 알렉스는 낳지만 어머니는 죽었어 사촌집에 가니 그 사촌까지 자살했네 불명예 그 외엔 아무것도 없는 채로 다짐해 알렉스 스스로 해내야 돼 읽었네 이렇게 손 닿게 있었던 책 전부를 참 여학한 아이였지 다른 사람이었담 참 여학가 없이 거리를 떠돌다 죽어버렸겠지 그러지 않았지 그는 일하기 시작했어 꿈도 못 꿀 것들을 거래하기 시작했어 책들은 그 손에서 절대 놓지 않았고 계획들은 신대륙의 미래를 향해 뻗었네 새로운 시작할 바로 그곳 뉴욕에서 시작하네 뉴욕에서 시작하네 뉴욕에서 시작하네 뉴욕에서 시작하네 뉴욕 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 알렉산더 해밀턴 기다리고 있어 모두가 단 한 번도 그는 쉬지 않고 잘렸어 절대로 알렉산더 해밀턴 미국이 당신을 노래하네 어떤 일을 겪었는지 어떤 길을 넘었는지 모든 것이 바뀔 거야 항구에 배가 들어와 이 땅에 정박하자 기어 올라오네 또 하나의 이민자 적들은 그를 부셨고 미국은 그를 잊었네 우린 그와 싸웠어 난 그를 위해 죽었고 난 그를 신뢰했어 난 그를 사랑했어 그리고 난 난 그를 죽였어 날아올라 갈 길 아주 멀어 기다려봐 니 이름이 뭐야 알렉산더 해밀턴 난 그를 사랑하는 그를 사랑하는 그들을 그냥 이쁘게 봐